สวัสดีค่ะพี่น้องป้องปายสู่คู่สู่คน พบพ้อกับช่องสาวบ้านนาหนุ่มสวีเดน พี่น้องจ้า พบพ้อกันมื้อนี้ก็ทำบุญเหมือนเดิมจ้า อนุโมทนาบุญเอาเด้อค่ะ เดินทางมาทำบุญอยู่วัดป่าวังน้ำเย็น ขอโชคขอลาภนำท้าวเวสสุวรรณนำจ้า บุญกุศลใดที่สาวบ้านนาเฮ็ดมื้อนี้ให้มีโชคมีหมาน ถึงพี่น้องแฟนช่อง FC นำกันสู่คู่สู่คนจ้า งามงามพี่น้อง ดอกไม้อยู่เบื้องหน้าสาวบ้านนานี่ เป็นดอกกุหลาบอีหลีของแท้เลยจ้า ได้ยินข่าวว่ามีคนมาบนบานศาลกล่าวธรรมท้าวเวสแล้วเพิ่นประสบความสำเร็จ เพิ่นก็เลยเอาดอกกุหลาบมาแก้บน ขอบอกว่าของจริงนี่อย่างสวยเลยพี่น้อง ขนาดถ่ายรูปออกมาก็งามปานนี้ คันมาเบิ่งของแท้นี่สุดยอดจ้า งามคักอีหลี กะให้ขอโชคขอหมานนำเด้อค่ะ สวดมนต์บทขององค์ท้าวเวส แล้วกะขอพรเอาจ้า บอกชื่อเสียงเรียงนาม สาวบ้านนาพามาแล้วจ้า ให้ขอเอาจ้า แต่สาวบ้านนากะจะขออยู่ค่ะ ขอองค์ปู่ท้าวเวส แล้วกะจุดธูปเนาะ ขอโชคขอลาภ ก็คนมักตัวเลขเนาะพี่น้องจ้า เห็นคลิปนี้แล้วกดแชร์ออกไปเด้อค่ะ ฝากกดไลค์ กดแชร์ กดซับสไครบ์กริ๊งๆ เป็นกำลังใจให้นำแหน่จ้า สาวบ้านนาได้บูชาดอกกุหลาบ แล้วกะน้ำแดง พวงมาลัย บอกกล่าวองค์ปู่ท้าวเวส แล้วกะจุดธูปเสี่ยงทายเนาะค่ะ บ่พลาดค่ะ ถ้าได้มาแล้วก็บ่พลาดที่จะขอตัวเลขพี่น้อง เบิ่งให้จบ เบิ่งให้เข้าใจเนาะค่ะ หลังจากจุดตัวเลขแล้ว สาวบ้านนาก็จะพาเดินไปเบิ่งหลายๆหม่องหลายๆบ่อนเนาะค่ะเนาะ ให้พี่น้องแฟนช่อง FC อนุโมทนาบุญเอานำกัน มีหม่องที่ทำบุญหลายหม่องหลายบ่อนค่ะ บ่ว่าจะเป็นซื้อที่ดินถวายวัด อู้ มีหลายอย่างอะ งานกฐินหมู่นี่ล่ะค่ะ มีเบิดค่ะ เพิ่นก็มีหม่องจัดเป็นสัดเป็นส่วนให้ร่วมทำบุญเนาะค่ะ กะนั่นล่ะค่ะ ยังย้ำเหมือนเดิม ทุกคลิป ทุกวิดีโอ ก็เป็นแค่แนวทางเด้อค่ะ ในงวดวันที่ 16 ตุลาคม 2566 ในงวดนี้สาวบ้านนาได้พาออกนอกสถานที่มาที่วัดป่าวังน้ำเย็น มาขอตัวเลของค์ปู่ท้าวเวส ที่กำลังโด่งดังอยู่วัดนี่ล่ะจ้ะ ขอหยังสำเร็จได้ดังสมใจปรารถนา ก็ให้พี่น้องเนาะค่ะเนาะ เนี่ยค่ะ ขออยู่เบื้องหน้านี้เลยก็ได้ค่ะ ขอในคลิปวิดีโอสาวบ้านนานี่เลยก็ได้ ซื่อถึงเบิดจ้ะ เพราะองค์ปู่ท้าวเวสเพิ่นบ่ธรรมดาพี่น้องจ้า อย่าลืมเด้อพี่น้อง ผู้ใดมีแนวทางก็เม้นใต้คลิปมาเว้ามาฝากมาต้อน หรือว่าผู้ใดมีแนวทางอยากวางในช่อง ก็สามารถแอดไอดีไลน์สาวบ้านนามาเว้ามาฝากมาต้อนกันเลยจ้า คลิปนี้ก็สาวบ้านนาเดินทางไปแต่วันที่ 9 พุ้นล่ะค่ะ วันจันทร์ที่ผ่านมา กะกลับค่ำจ้ะ บ่มีเวลาได้มาลงให้เบิ่ง มื้อนี้ก็เลยหยิบยกเอามาฝากมาต้อนเนาะค่ะเนาะ เพื่อเป็นแนวทางคือเก่าเด้อพี่น้องจ้ะ แนวทางในการเสี่ยงโชคเนาะค่ะ เอาค่ะ เดี๋ยวจะพาไปเบิ่งเลขธูปเด้อค่ะ ว่าเลขธูปที่ได้ตัวใดนะคะ จุดไว้แล้วก็พาน้องย่างมาเบิ่ง เดี๋ยวสิให้เบิ่งค่ะ ยังบ่เบิดพี่น้อง ยังไหม้บ่เบิด เลข 6 งามงาม ขอดหัวมองกล้องอยู่จ้ะ หัวก็ออกมา 6 ตัวเดียวโคโลเด้อจ้ะ เป็นธูปเลขเสี่ยงทายขององค์ปู่ท้าวเวสจ้ะ 6 งามอีหลีพี่น้อง ให้น้องทายก่อนค่ะ อันนี้เบิดแล้วเด้อจ้ะ มาแล้วจ้า 663 โอ้ยเนาะ บางหันก็ออก 66 แล้ว กันไว้นำแหน่เด้อพี่น้อง 993 6 กับ 9 ตัวเดียวกัน ก็ตัดเล่นนำแหน่จ้า หรือว่างวดนี้สิมาเบิ้ลอีก ทุกอย่างก็บ่แน่นอนจ้า สาวบ้านนาก็หยิบยกมาเป็นแนวทางให้พี่น้องแฟนช่อง FC ไปพิจารณาเบิ่งค่ะ มักก็ค่อยจัดเด้อค่ะ ขัดก็เลื่อนผ่าน ใน ในงวดวันที่ 16 ตุลาคม 2566 663 ปีนี้เลขเบิ้ลออกเบิดปี กะบ่แน่จ้า ลองเบิ่งเด้อพี่น้อง สาวานานำมาเป็นแค่แนวทางจ้า เลขบ่หลายหางดอกค่ะ ตัดเล่น 6336 9339 กะได้จ้า ตัดเล่นนำเด้อค่ะ เพราะบ่ฮู้ว่ามันจะออกตรงหรือออกกลับหัว เพราะว่าบางหันออก 66 แล้วจ้า เบิ่งเลขธูปแล้วกะจะพาเดินไปกราบพระสถานที่ต่างๆ เนี่ยค่ะ พาขึ้นมาข้างบนละจ้า งามงามพี่น้อง สัพพัญญู วันนี้ขอให้มั่งขอให้มีเป็นเศรษฐีที่นาราชาธิดินนะครับ ให้มีอยู่มีกินมีชีวิตสดใสหันไปโลกไร้มีนางรำเขาทำนาดำเขาเข้า ไม่อดไม่อยากไม่ยากไม่จนไม่ต่ำกว่าคนไม่เกินกว่าใคร ขอให้ได้โชคใหญ่เลยนะครับ สาธุคุณบารมี ขอพระคุณด้วยนะครับ อะไรน้องแดงทุกข้าดอก เพิ่นเฮ็ดให้หม่องให้อยู่ตัวนี้ ไก่ป่าเห็นบ่น่ะ เพิ่นเฮ็ดหม่องให้อยู่อะ ชูโชค กินบ่เบิดบ่สิ้น กินจนท้องแตก เดินเข้ามาข้างในก็เห็นพระแม่ธรณีองค์บักอย่างใหญ่พี่น้อง เหลืองอร่ามงาม สามารถมาไหว้ขอพรได้เด้อจ้า แม่นางธรณี องค์ใหญ่อีหลีค่ะ ได้มีแก่คนสุขโลภะทุกข์อย่าได้มีมาต้อง ให้ได้หอมเรียบเรียงพระจันทร์เป็นหน่วย ให้อุตสาหะถึงแล้วข้าให้ร่ำข้าให้รวย ข้าให้รวยให้ถูกหวย ให้ท่านรวยตั้งแต่ไปเรียนหัว สามัคคีนะครับ ศีลสามัคคี ถ้า 1,000 บาทก็จะรับสลักสีพึ่งเมตตา มหานิยมของท่านหลวงพ่อเจ้าคุณพระรัตนญาณ